ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ފުރިހަމަ ނިޒާމްތަކެއް އިންސާނުން ދިރިއުޅެންވީ ގޮތް އެ ޝަރީޢަތުގެ ތެރޭގަ ހެރި ލައްވާފަ. މުޢާމަލާތުގެ ކަންތައްތަކާ، އަޚްލާޤީ ގޮތުން ކަންކަން ބަހައްޓަންވީ ގޮތާ، އަދި ހަމަ އެގޮތަށް މި އަޅުކަމުގެ ކަންތައްތަކާ، ހަމަ އެގޮތަށް ދިރިއުޅުމުގެ ތެރޭގަ އިންސާނާޔަށް ކުރެވޭ ކުށްތަކުގެ ސަބަބުން އޭނާއަށް ލިބެންޖެހޭ ޢުޤޫބާތްތަކާ، އެ ޢުޤޫބާތްގެ ވެސް މަޤްޞަދަކީ ހަގީގަތުގަ ޢުޤޫބާތް ދެއްވުން ނޫންކަމާ، އެއީ މުޖްތަމަޢުގަ ތިބި އެހެން ފަރުދުންނާ އެ މުޖްތަމަޢެއް ސަލާމަތްކޮށް ރައްކާތެރި ކުރުންކަން. އިސްލާމީ އުއްމަތަށް ހަމަޖެހުމާ، ރައްކާތެރިކަމާ، އަމާންކަމާ، ޞުލްޙަ މަސްލަސް ކަން ޤާއިމްކޮށް، އެކަން ދަމަހައްޓަން ގެންނަން ބޭނުންވާ ކަމަށް ވަނީނަމަ، ކުރަން ވެފައި ކަމަކީ، ﷲ ގެ ޝަރީޢަތް އަޅުގަނޑުމެންގެ މުޅި ޢާއްމު ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަ ވެސް، ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ކުރާ ޙުކުމްތަކުގަ ވެސް، އަދި އަޅުގަނޑުމެން ހަދާ ޤާނޫނުތަކުގަ ވެސް މި ހުރިހާ އެއްޗަކަށް ﷲ ބާވައިލެއްވި ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުގަ ހިމެނިފަވާ އިސްލާމީ ޝަރީޢަތް ފުރިހަމަޔަށް އެ ޤާނޫނުތަކެއްގެ ސިފަ، ޤަވާޢިދުތަކެއްގެ ސިފައިގަ ގެނެސް، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އޭތި ޢަމަލީ ގޮތުން އެކަންކަން ކުރެވޭނެ ގޮތެއް ހެދުން. إن الحكم إلا لله.